여러분 안녕하세요, 신승태입니다. 제가 지금 트로트 가수로 활동하고 있지만 원래 저 경기민요를 조금 했었습니다. 그래서 오늘 경기민요 팀 선생님이 오신다 그래가지고 그럼 같이 한번 밴노래 같이 해보면 어떨까 그래가지고 갑자기 이렇게 하게 됐어요. 그래서 밴노래 하고 있다가 제가 노래할 건데 이따가 제가 짠하고 나타났을 때 처음 나타난 거 다시 짠! 신승태 박수 쳐주실 거죠? 여러분들 밴노래 다 아시죠? 어기야디어 자, 다 같이 시작! 그거 아니에요. 여러분 그거 아니에요. 어기야디어 자 이거 아니고 어기야디어 자 이거 국거리입니다. 알겠죠? 맞죠? 국거리 할 거죠 우리? 예. 국거리 밴노래 할 거예요. 예. 다 같이 해주세요. 감사합니다. 부딪히는 파도 소리 잠을
감사합니다. 지금까지 김정우 예술단이었습니다. 감사합니다. 우리 가수님께도 멋진 가수님께도 박수 한번 부탁드리겠습니다. 감사합니다. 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 고생하셨습니다. 여러분 제가 괜찮았어요? 역시 우리 것이 맞아 좋은 것이 우리 것이 좋은 것이요. 그죠? 너무 좋죠? 밴 노래 여러분 다 알고 계셨죠? 어이야디야 어기야디야 아우 그러니까 역시 너무 좋다. 이렇게 다 같이 이렇게 해주시니까 너무 좋네요. 사실은 제가 신승태입니다 증거하면 짠짠짜라짜라짜라 이렇게 해서 나오려고 그랬는데 오늘 김정은 선생님께 다시 나올까요? 처음부터? 알겠어요. 그러면은 저 신승태입니다 할 테니 제가 할게. 누가 안 해주시죠? 아무도 안 해주시죠? 제가 혼자 할게요. 자, 네 다음 가수는요. 네 여러분 준비하시고 자 누가 준비가 돼 있을까요? 아무도 모르시겠죠? 누굴까요? 자, 네 다음 가수를 큰 박수로 맞이해 주시기 바랍니다. 신승태입니다. 진짜로 나를 사랑하신다면 증거를 보여주세요. 모두가 없어도 키스가 서툴러도 나는 상관없어요. 당신이 무슨 복수도 아니고 선의는 그만 주시고 내가 당신을 알 수 있도록 마음을 보여주세요. 증거를 확인하고 싶은 이유는 당신을 사랑하니까. 사랑의 증거 잡히는 대로 내 여자로 만들어 버릴 거니까. 세월이 흘러도 변하지 않을 증거를 보여주세요. 증거를 보여주세요. 좋아 여러분 소리 질러요. 진짜로 나를 사랑하신다면 증거를 보여주세요. 반지가 없어도 고백이 서툴러도 나는 상관없어요. 당신이 무슨 시임도 아니고 어려운 말 그만하시고 내가 당신을 알 수 있도록 마음을 보여주세요. 증거를 확인하고 싶은 이유는 여러분을 사랑하니까. 사랑의 증거 잡히는 대로 내 남자로 만들어 버릴 거니까. 세월이 흘러도 변하지 않을 증거를 보여주세요. 증거를 보여주세요. 여러분 증거를 보여주세요. 고맙습니다 여러분. 고맙습니다. 신승태입니다. 증거라는 제 노래였고요. 괜찮아요? 증거 여러분 아세요? 우리 흥천 벚꽃축제 제가 올해 10년이라고 10주년이라고 들었습니다. 여러분 처음 오신 분들 계세요? 그러면 계속 매년 오신 분들도 계시고 나 오늘 여기 처음 왔다 하시는 분들 소리 한번 질러보세요.
감사합니다. 나 오늘 신승태 보러 왔다 하시는 분 소리 한번. 나 오늘 벚꽃 보러 왔다 하시는 분 소리 한번. 여러분 더 크게 해야죠. 벚꽃이 중요한 건데 지금 시대가 중요한. 여기 벚꽃 축제예요. 알겠죠? 자, 나 오늘 벚꽃 보러 왔다 소리 질러보세요. 감사합니다. 제 노래였습니다. 증거라는 노래. 증거를 보여주세요. 다 같이 시작. 증거를 보여주세요. 우와. 여기 지금 앞에만 하신 거 아니죠? 저 뒤에도 지금 다 하고 계신 거죠? 다 하셨죠? 잘 안 들려. 여기 앞에만 들려가지고. 뒤에도 하셨죠? 감사합니다. 증거라는 신승태 노래입니다. 많이 응원 부탁드립니다. 많이 저 노래방에 있으니까 노래방에서 좀 불러주시고. 알겠죠, 여러분? 증거 떴더라고요, 제가. 오늘 제가 어디 저기 유튜브에서 봤어요. 막 증거가 막 그 관광버스 버전도 나오고 막 그랬더라고요. 너무 좋더라고요. 진짜로 나를 사랑하신다면 증거를 보여주세요. 썩 뭐 이런 게 있더라고요. 그런 것도 있고. 그러니까 여러분 많이 들어주세요. 증거 알겠죠? 네, 감사합니다. 제 노래 이어서 하나 더 할게요. 증거도 떠야 되지만 또 이것도 떠야 됩니다. 사랑불은 타고 있는데. 사랑불이라는 노래입니다, 여러분. 사랑불! 네, 러브파이어입니다. 사랑불은 타고 있는데. 우리 가슴속에 사랑불이 타고 있잖아요. 그죠? 누굴 향한 사랑이에요? 잘한다 신승태. 자, 좋습니다. 사랑불 바로 가보겠습니다. 박수 주세요. 다 같이 사랑불. 좋아요. 자, 한 번 더. 사랑불. 여러분 소리 질러요. 사랑불은 타고 있는데. 다 같이 사랑불. 저기도 사랑불. 소리 질러. 우를 짚는 사랑아. 내 시간초 외면할걸. 못 본 채 돌아설걸. 나도 몰래 사랑불은 사랑불은 타고 있는데. 고맙습니다, 여러분. 너무 좋다.
날씨도 너무 좋고 그죠? 기분도 너무 좋고 아 오늘 마지막 날이에요? 벚꽃 축제 오늘 마지막 날인가? 와 마지막 이거 너무 가까이서 찍는 거 아니야? 이게 여기서 나오는 거예요 지금? 저렇게 멀어지고 여러분 사실은 그죠? 아니 실제로 봐야지 잘생겼어요 사실은 신승태가 이렇게 이거 이 카메라로 보면은 잘 못 담아 실제로 봐야지 잘생겼어요. 아 근데 너무 많이 오셔서 저 뒤에까지 갈 수가 없네. 실제로 봐야 되는데 이렇게 실제로 이렇게 감사합니다. 사랑뿔이라는 제 노래였어요. 여러분 한 곡 더 할게요. 신나세요? 신나시면 춤추셔야지. 가만히 너무 좁으신가 거기? 조금 좁더라도 약간 이렇게 조금 움직이세요. 세게 안 움직여도 되잖아요 그죠? 살살 움직이세요. 살살. 아버님 왜 이렇게 화가 나셨어요? 여기 나가고 싶다고요? 안 된대? 안 된대요. 여기 우리 주최 측에서 안 된다 그러면 나는 힘이 없어요. 나도 돈 받고 여기 노래하러 온 거라서 내가 아무 힘이 없어. 돈 주는 사람 말 들어야지 내가 어떻게 그죠 여러분? 죄송해요 아버님 거기서 춤 추세요 알겠죠? 거기 괜찮죠? 오케이 I love you. 네 I love you 좋습니다. 자 여러분 한 곡 더 할게요. 미운산에 바로 갈게요. 박수 주세요. 여러분 서 계신 분들 좀 흔드세요. 흔들어요. 여자의 가슴에다 돌을 던진 사내야 떠나버린 사람이라면 사랑한다 말은 왜 했나 활짝 핀 꽃처럼 웬일인지 요즘 우울해졌네. 순진한 내 가슴에 돌을 던진 사내야 미운 사내 미운 사내 얄미운 사내야. 신나세요? 기분 좋아요? 자 기분 좋은 사람만 소리 질러요. 자 아버님 순진한 여자의 활짝 핀 꽃처럼 웃던 얼굴이 웬일인지 요즘 우울해졌네. 순진한 내 가슴에 돌을 던진 사내야 미운 사내 미운 사내.
여기서 잘 안 보여요, 여러분들이. 잘 즐기고 계시죠? 지금 즐겁게 즐기고 계시는 거죠? 자, 저 뒤에 서 계신 분들만 소리 질러보세요. 재밌게 즐기고 계세요? 좋습니다. 와, 엄청 많이 오셨어요. 저 뒤에도. 여러분, 안전에 제일 주의하셔야 돼요. 알겠죠? 만약 뒤에서 막 밀고 그러면 앞에 사람 넘어집니다. 알겠죠? 네? 뭐라 그런지 하나도 안 들려. 잘생겼다고요? 예, 알겠습니다. 잘생겼대요. 물 마시라고요? 이거 하려고 물 마셔. 여러분, 이제 물 마실 때 제가 너무 해가지고 좀 식상하지만 얘기할게. 얘기 안 하고 넘어갈 수 없지, 그죠? 제가 물 마실 때 마이크가 비잖아요. 그러면 자, 어떻게 하는지 앞에 사람들이 막 하네요. 이렇게 하더라고요. 이게 정해졌더라고요. 언제 한 3주 됐나 2주 됐나, 그죠? 법으로 정해졌더라고요. 이게 이렇게 안 하면 다 잡혀갈 줄 아세요. 자, 잘생겼다 신승태 들으셨죠? 자, 노래 하나 더 할게요. 여러분, 기분 좋습니다. 자, 노래 여러분, 마지막 곡이에요. 마지막 곡. 마지막 곡. 그래서 아쉬우니까 메들리로 준비했습니다. 여러분, 마지막 곡 다 같이 해주세요. 아버님, 춤 열심히 추세요. 알겠죠? 오늘 여기서 한 2kg는 빼고 가셔야 돼. 지금 너무 좋아요. 감사합니다. 여기 나오면 안 되는데요. 왜냐면 주최 측에서 시킨 거지. 나는 아무런 힘이 없어. 나도 돈 받고 와가지고 노래하는 거있어. 아무 힘이 없어요. 알겠죠, 아버님? 나오면 안 되죠? 안 된대. 나오면 안 된대. 조금 아쉽다, 그죠? 저도 아쉬워요. 저 혼자 열심히 춤출게요. 여러분들도 좀 움직이세요. 알겠죠? 자, 마지막 곡입니다. 여러분, 메들리예요. 준비됐어요? 가봐요. 이거 참 처음 해봐요. 이렇게 행사에 와가지고 이 노래를 하지 말라고요? 가지 말라고요? 하지 말라고. 가지마죠? 하지마 아니죠? 조금 삐질 뻔했네. 자, 해보겠습니다. 여러분, 마지막 곡이에요. 박수 주세요. 니들이만 보 니들이만 보 정다운 우리 님들이 오시는 날에 원수의 비바람 님들이 비바람 불어나네. 가신 곳을 알아야지. 나박신으로 산 보내드리지. 다같이 들리기. 니들이만 보. 노세 젊어서 너라 늙어지면은 못노라니. 아무나 시비로 말도 자면은 기운. 얼씨구 절씨구 차차차 지화자 좋구나. 차차차 만화충성 만화방창 아닌 너지는 못하리라. 차차차 차차차 얼씨구 절씨구 차차차 지화자 좋구나. 차차차 만화충성 만화방창 아닌 너지는 못하리라. 차차차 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 연락은 콩팥은 왜 아니었는데 아주까지
날 타시지 아리아리 쓰리쓰리 아리아리 고개로 넘어간다. 여러분 감사합니다. 여러분 감사합니다. 자, 우리 흥천 벚꽃축제 최고예요, 그죠? 흥천 벚꽃축제 화이팅! 소리 질러! 소리 아라리요 아리아리 고개로 넘어간다. 만나보세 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 흥천이라 벚꽃축제에서 만나보세. 다같이 아리아리 쓰리쓰리 아라리 아리아리 고개로 넘어간다. 아리아리 아리아리 고개로 넘어간다. 고맙습니다, 여러분. 신승태였습니다. 항상 건강하시고 또 행복하시고 신승태 많이 사랑해 주시고요. 우리 흥천 벚꽃 축제 많이 사랑해 주세요. 감사합니다. 네.